ใกล้สิฮอดแล้วเสี่ยวเอ้ย ใกล้สิความจริงก็ละนี่ น้ำตกไทรย้อยสูงที่สุดในบ้านห้วยหวด บัดนี้ก็ใกล้เข้ามา ใกล้เข้ามาได้ ใกล้สิฮอดสถานที่น้ำตกสวยงามสูงที่สุดในบ้านห้วยหวดแล้วนี่ เลี้ยวขวาเสี่ยว ย่างเลี้ยวขวา นี่แหละ นี่จะมีไม้ความนี่ นี่ ตรงไปเลย ตรงไปเลย นี่ นี่ นี่เลย นี่ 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 เหยียบมานี่ เหยียบทางใต้นี่ มีสะพานน้อยอยู่ นี่ มา มา นี่ ตรงนี้คือเป็นทางเทิงของหน้าน้ำตกเพิ่นเด้ น้ำตกไทรย้อยได้หมดนี่ นี่ แต่เฮาต้องย่างอ้อมพุ้นเด้ จังสิน้ำตก เพราะว่าฝนบ่ตกเด้ มันยังแล้ง มันฝนบ่ตกปีนี้ มันแปดสองหนเสี่ยว มันก็เลยแบบนี้แล้ว ถ้าฝนตกน้ำสิแห้งเด้หมู่นี้ นี่คือเป็นภาพทางเทิงของน้ำตกไทรย้อยละเสี่ยวนี่ นี่คือหลังหน้าผาได้นี่หมู่นี้ ตรงนี้คือหลังหน้าผาน้ำตกไทรย้อย ย่างลงไปนี่ก็แม่นละเสี่ยว น้ำตก น้ำตกสูงสุดของบ้านห้วยหวด ย่างนี่ลงไป ตาแต่มันไกลตีน ย่างนี่ไปเจ้าก็สิเห็นละน้ำตกสวยงาม ถ้าเป็นวันอาทิตย์นี่คนหลายเด้ คนมาเที่ยว ให้คนเยอะไปทาง ไปไป โอ้ย มันเป็นตาย้านนะ ตกมันใกล้ดอก เขาห้ามอยู่แล้ว มันเสี่ยงนะ เดี๋ยวสิลงไปน้ำตกบน เดี๋ยวก็ฮอดแล้ว อ้อมทางซ้ายนี่ โอ้ นานแล้วบ่ได้มา นานแล้วเสี่ยวบ่ได้มาน้ำตกนี่ ถึงก็ได้ เป็นปีแล้วบ่ บ่ได้มานี่ มาช่วงปีกายเด้ หน้าฝนน้ำหลายก็ได้มานี่ น้ำเต็มเขื่อนว่าง่าย ปีนี้ก็ปกติมันฝนตก ปกติมันก็ น้ำก็สิเต็ม มันก็ฝนบ่ตก เบิ่งได้ ค่อยๆย่างได้ เสี่ยวเอ้ย มื้อนี้พาเสี่ยวมาเที่ยวน้ำตกไทรย้อย อยู่บ้านห้วยหวดเด้มื้อนี้ ตำบลจันเพ็ญ ตำบลจันเพ็ญ เพิ่นอยากเห็น เพิ่นบ่เคยมา เพิ่นว่าเพิ่นอยากมา ไปเบิ่งว่า บ่อนเพิ่น ก็เลยพาเพิ่นมาเด้ เพิ่นก็อยากสาว ถ้าได้มื้อนี้เพิ่นปีนภู เพิ่นบ่เคยปีนภูสูง ตอนขึ้นก็จะเซาขึ้นนั่นแหละ ตอนนี้เสี่ยวกำลังย่างลงไปได้พี่น้องผู้ เพิ่นกำลังสิย่างลงไปเบิ่งน้ำตกไทรย้อยได้ อยู่บ้านห้วยหวด ตำบลด่านตาล หรือว่าตำบลจันเพ็ญว่าผิด ตำบลจันเพ็ญว่าผิด ใกล้ๆเข้าไป เข้าไปแล้ว ใกล้สิฮอดแล้ว เดี๋ยวก็สิเห็นน้ำตกไทรย้อยบ้านห้วยหวดนี่ บรรยากาศคักนะ หน้าผาสวยงาม ตอนนี้เสี่ยวเรื่องกำลังย่างลงไป เห็นมื้อนี้เนาะเสี่ยวเรื่องเนาะ เห็นน้ำตกมื้อละ เออ สักหน่อยนี่สิเห็น เดี๋ยวก็เห็นน้ำตกนี่